తీర్థమే ఏమో తినేసిపోతుందల్లా. అదే పిచ్చి పెట్టింది దానిలో అదే కొట్టుకుంటున్నాను. వికెట్ తీసి వెళ్ళిపోతుంది. చిన్నది అవి రోజు వస్తూ ఉండింది, మళ్ళీ కొన్ని రోజులు రాలేదు, ఇప్పుడు మళ్ళీ వస్తాను. తన కాల్ చూడు ఎంత చిన్నగా ఉంది. పాపం దానికి ముక్కు నొప్పి వస్తుందేమో కదేమే, తీసేసిన లేదు ఇది కరిచేస్తుంది. కొంచెం తీసి అది వెళ్ళిపోతుంది బయటికి, మళ్ళీ ఇది టక్కన పట్టేస్తుంది పిల్లి. ఎంత డేంజర్ అయితే. దాని అమ్మ కోసం ఎత్తుకుంటున్నట్టు అంటే దానిలో ఇంకొకటి వచ్చారు. అది వాళ్ళ అమ్మ కాదే, వాళ్ళ లవర్స్ అవి రెండు. చాలా ఉంటుంది, ఎంత చిన్నగా ఉంది. ఓకే అది ఇక్కడ వచ్చి అరుస్తుంది. ఇదో అరుస్తుంది. పిక్కు హలో, నా ఫోన్ మీద ఎక్కిందా ఒకటి. వాయిస్ ఎంత బాగుంది కదా. కపురి చెప్తుంది ఊరికే కొట్టద్దు, నొప్పెడుతుందని ఏమన్నానేమో కదా. పడిపోయినాయా? రెండు మీటింగ్ చేస్తాను. అయ్యో కొట్లాడుతుండవి. కొట్లాడుకోలేదు, అది వీడి తీయమి. దొరకలే. అయ్యో ఏమి ఈడు కనిపిస్తుందేమి, ఇక్కడ రాయమి, అది కొట్లాడదే. అయ్యో ఫోకస్ మంచి సీన్ మిస్ అయితే బా. ఎంత బాగుంది బా. ఈడు పింక్ ఉంది కొంచెం లైట్గా.